홀로 사는 집에서 들려온 기묘한 소리. 난 집에 혼자 살고 있어. 얼마 전부터 이상한 일들이 벌어지기 시작했어. 어느 날 밤, 나는 침대에 누워 자고 있을 때 갑자기 무언가가 문 밖에서 부쩍거리는 소리가 들렸어. 귀를 기울여 보니 뚜벅뚜벅 소리가 점점 가까워지더니 다가오는 걸 느낄 수 있었어. 공포에 휩싸이며 엄청난 고통이 내 가슴속을 울렸어. 문고리가 돌았을 때 나는 숨을 죽여 기다렸다. 그런데 아무런 변화도 일어나지 않았어. 아무도 들어오지 않았어. 그렇게 난 시끄러운 소리와 함께 공포에 떨며 기절했었어. 다음 날 집 안에서 지나가면서도 이상한 소리들이 내게 스며들었어. 부엌에서 접시가 살짝 움직이는 소리, 거실에서 사물 문이 가볍게 노크되는 소리, 침실에서 침구가 끊임없이 움직이는 소리. 정말 마음이 조여올 뿐이었어. 하지만 가장 끔찍한 일은 세탁실에서 일어났어. 세탁기가 엉겁결에 돌기 시작했고 세탁실 문을 열려고 해도 열리지 않았어. 마침내 나는 내 목소리를 더 크게 내어 누가 거기 있어? 나와라 고 외쳤어. 그런데 아무런 응답도 없었어. 그저 소리만 점점 더 크게 울려 퍼졌어. 이것이야말로 정말 무서운 반전이었어. 나는 곧바로 경찰에 신고했고 그들이 올 때까지 공포 속에서 기다렸어. 나에겐 이미 귀신이 내 집을 지배하고 있는 것처럼 느껴졌어. 어느 정도 시간이 흐른 후 경찰이 도착하여 내 집을 조사했어. 그래서야 집 안에는 아무도 없었던 걸 알게 됐어. 그러나 나에게 일어난 기묘한 일들은 끝나지 않았어. 지금도 가끔 집 안에서 불규칙한 소리들이 들리며 위협을 주기 때문에 나는 이사를 결정했어. 새로운 집으로 이사를 가면서 그 기묘한 일들은 멈추었고 장담컨대 그 집은 무서움으로 가득 차 있던 전 집과는 달리 평온하고 평범한 곳이었어. 그런데 불과 며칠 후에도 새 집에서 기묘한 일들이 벌어진 것이다. 밤에 침실에서 떨어지는 소리와 함께 나는 깨어났는데 눈앞에 서 있는 인간 같은 그림자가 보였다. 공포에 질린 나는 그림자가 멀리로 사라지길 바라며 눈을 감았다. 그렇게 나는 계속해서 이상한 현상들에 시달리고 있다. 구독, 좋아요 해줘야 해.